উপকার করছো না নি? এর লাগি নু উপহারগুলান পাইছো না নি? ওই ভাই, তুমিও উপকার কইরো মানুষরে, বুঝছো নি? উপকার করলে আল্লায় তুমার অইলান উপহার দিতো পারে। আচ্ছা ভাই, দেখি আমি তোর উপকার করবো নে। আচ্ছা, যাইগি ভাই, হউর বাড়ি যাইতাম, শালির আবার বিয়া দাওয়াত। আচ্ছা তো ভাই, ভালো আছো? ও ধান্দা একটা পাইছি বা। কিতার ধান্দা পাইছো? লিডারে ফোন দিছইন, বাচ্চা একটা দরকার। চেয়ারম্যান সাব, সরকারি রেট তো আছে 50 টেকা, মাইনষর কাছ থাকি লই 300 টেকা করি। অখন যুদি 500 টেকা করিয়া লই, মাইনষে দিবো নি আমারে? দিবো নি মানে? দিতো না কেনে বেটা? আমি চেয়ারম্যান, দিতো না কেনে? আমার এক দস্তখত লাগে না নি? না বেটা ভাতিজা, আমার মানুষ লাগতো নায়, আমি একলাউ 100। যেহেতু দেখরাম আমি, একটু কষ্ট করি দেখিলিমু নে, কিতা আর করমু, কিতা কইন চেয়ারম্যান সাব? ও বাবা, তুমার আব্বু কইছে আমরার লগে যাইতা। ও দোকানো। চলো আব্বু। তার স্কুল ছুটি অইছে 1টার সময়, এখন বাজে 3টা, এখনো আইছে না। ও কুলসুমা খালার বাড়ি দেখছো নি? সবার বাড়ি তুকাইলিছি, কেউর বাড়ি নাই। আর ওই যে বিলকিসর মা? এরে, মা তো লাম্বা করিও না, যাও তুকাওগি। আমার ফুয়ার যুদি কুন্তা অয় না নি, তুমারে আমি একবার মার্ডার করিলিমু, কইয়া দিলাম। তুমি করতায় কিতা? তুমি করতায় কিতা? আমার ফুয়ার যুদি কিচ্ছু অয়, তে তো তুমারে আমার বাড়িত জাগা দিতাম নায় গো। কথাটা যেন মনে থাকে কিন্তু, কইয়া দিলাম। কেয়া? ও কেয়া? কি? ও দুই ভাই বিপদো পড়ছে। আজকে রাইতখান তো আমরার বাসাত থাকবা তারা। ও সুমনা, সুমনা। কিতা অইছে? ডাকো কেনে? আমার ছাত্তিখানতা লই যাও। অ নেও, বারইবার সময় মনো করি ছাত্তিখানতা আতো লইয়া আইলে কিতা অয়? কেনে, তুমি আছো কেনে? তুমি থাকতে আবার আমি মনো করা লাগে নি? তুমি মনো করি দিতে পারো না নি? আচ্ছা, তারপর? এখন হুনো, আমার ফুয়াটা কই? ফুয়া কই জানো না নি, স্কুলো হে। ওহো, এ তো স্কুলো। আইছে না নি এখনো? আল্লাহ, তুমি টেনশন করিও না, হে যখন স্কুলো গেছে সময় মতো এমনে আইবো। হুনো, বাজারো যখন যাইরায়, তাইলে কিছু তরকারি আনিও, ঘরো কুন্তা নাই। চিন্তা কিতা এমনে করি নি, হে? একমাত্র ফুয়া। আর হুনো, স্কুল থাকি আইলে তার একটু খেয়াল নজর রাখিও, বুঝছো নি? আর কিতা কইলা বাজার সদাই? ওই আমি যাইরাম, ফার্মো থুড়া কাম আছে, কামটা সারিয়া বাজার লইয়া আমি আইরাম। হুনো, চাইও আবার ভুলি যিও না, তুমার আবার ভুলার অভ্যাস আছে। হুনো সুমনা, তুমি তো জানো, একদিকে মুরগর ফার্ম, আর একদিকে মাছর ফিশারি। আর ইতা তো ভুলি যাওয়ার কথা, জানো না নি, অতটা মনে থাকে না। আচ্ছা, যাই হোক, আমার ফুয়াগু তো আইলে একটু খেয়াল নজর রাখিও, আমি যাই। যাইরাম গিয়া, বুঝছো নি? আচ্ছা, যাওগি, খেয়াল করি যাইও। আচ্ছা, আর আমার ফুয়াগুতরে ঠিকঠাক মতন একটু খেয়াল রাখিও। আচ্ছা, তুমার তো কুনু খেয়াল থাকে না, বাড়িত আস্তা দিন করো। যাইরাম গি? আচ্ছা, যাও। মনো করি বাজার আনিও। আচ্ছা, আনমু নে। জি বস, আপনে চিন্তা করবা না, তে আমি ব্যবস্থা কররাম, আপনে টেকাটা রেডি রাখবা। ও ধান্দা একটা পাইছি বা। কিতার ধান্দা পাইছো? লিডারে ফোন দিছইন, বাচ্চা একটা দরকার। ওবা, বাচ্চা দি কিতা করতো? অতটা বুঝা লাভ নাই, বাচ্চা একটা দরকার, টেকা 5 লাখ টেকা দিবা। তো গ্রামো বাচ্চার অভাব নাই, বাচ্চা একটা দিলেই মনে। তো কিতা গরুর বাচ্চা না মানুষর বাচ্চা? ওর বেটা, গরুর বাচ্চা দিলেই মনে, মানষর বাচ্চা লাগবো। ই গাঁও বাচ্চার অভাব নাই, যে একটা বাচ্চা দিলেই মনে। তো চলো গিয়া তুকাই গিয়া। আইও, তুকাই গিয়া, আইও। চলিবা। না, না, হাত পা বাটাইয়া বইলে অইতো না। হুনো, জন্ম নিবন্ধন যেন করিয়া দেই, তা কত করি লও? তো চাচা, 300 করিয়া লই। 300 করি লইলে অইবো নি বেটা? নির্বাচনো কত টেকা খরচ? তুই লইবে 500 করি। চেয়ারম্যান সাব, সরকারি রেট তো আছে 50 টেকা, মাইনষর কাছ থাকি লই 300 টেকা করি। অখন যুদি 500 টেকা করিয়া লই, মাইনষে দিবো নি আমারে? দিবো নি মানে? দিতো না কেনে বেটা? আমি চেয়ারম্যান, দিতো না কেনে? আমার এক দস্তখত লাগে না নি জন্ম নিবন্ধনো? জন্ম নিবন্ধন নিতে অইলে আমার দস্তখত লাগবো। 50-র জাগাত যখন 300 দিতা পাররা, 500 দিবা। দেখো না নি, আলুর কেজি কত, চিনির কেজি কত। আমি যে চেয়ারম্যানি খেললাম, কত টেকা খরচ, ইতা দেখছো না নি? 500, 500। চেয়ারম্যান সাব, ইতা মনো কয় জুলুম অই যাইবো। আর আপনে যুদি ইতা করইন, জনগণ তো আপনার উপরে বিগড়ি যাইবো। জনগণ বিগড়িতো কিতা? ভোটর সময় যেন রাত্রে গিয়াও যেন বান্ডিল লইয়া আইছইন, এমনে লইয়া আইছইন নি? আমারে কিতা ভোট কিতা আমার চেহারা দেখিয়া দিলাইছইন নি? আমার মশলা দেখিয়া দিছইন? বিগড়িতা কিতা জনগণ? চেয়ারম্যান সাব, আপনে বুঝিয়া সিদ্ধান্ত লউক্কা। আচ্ছা, আচ্ছা, আমি বুঝমু নে। অত তো আমারে বুঝানিত যাইও না। এরে, তুমি যে বারইয়া যাইরায় গি, তুমি কিতা করলায়? কিতা করতাম, আজকে 15 দিন ধরি আমার গাড়ি নষ্ট অইয়া ওয়ার্কশপো। এখন আমার তো কুনু টেকা পয়সা নাই। তুমি আছো তুমার টেকা পয়সা চিন্তাত। বাড়ি থাকি খালি বারবার ফোন আর, ছোট বইনর বিয়া লাগছে যাইতাম, কুনদিন যাইতাম? আমি বড় বইন, আমার কুনু অধিকার নাই ছোট বইনর বিয়াত যাওয়ার? যাইতায় তো, এখন তো আমার কাছে টেকা পয়সা নাই, তুমি বুঝো না কেনে? টেকা পয়সা নাই যেছান থাকি মিলাইয়া আনো, আমি যাইরাম, আমি বইনর বিয়াত যাইতাম। তুমারে তো কইছি তুমি যাইবায়, একটু ধৈর্য ধরো। আমি দেখি টেকা পয়সার মিল করতাম পারি নি। আজকে রুবেল ভাইর কাছে যাইমু, থুড়া টেকা যুদি পাইলাই, তাইলে তুমারে লইয়া যাইমু গিনে আমি। তুমারে আমি কতবার কইরাম, তুমি বারবার একই কথা কও, খালি যাইমু, যাইমু, যাইমু। তুমি আর কদিন ইলাখান কইবা? আর যাইতায় কুনদিন? বইনর বিয়াও তো কাছে আইওর। যাইবায়, যাইবায়, অত পাগল অইও না। আমি টেকা পয়সা মিল করি, মিল করলে এমনে তুমারে লইয়া যাইমু নে, একটু ধৈর্য ধরো। আচ্ছা, কথা যেন মনো থাকে, আরেকবার যুদি কও খালি যাইমু, যাইমু, তে দেখবা আমার থাকি খারাপ আর কেউ অইতো নায়। আচ্ছা, অত তো মাতিও না, লইয়া যাইমু নে, আমি টেকার মিল করিলে যাইবায় নে, তে আর যাইগি আমি। আচ্ছা, তাড়াতাড়ি আইও, আর মনো করি কিন্তু টেকা পয়সা মিলাইয়া আনবায়। আরেকবার যুদি কও, যুদি খালি যাইবা, যাইবা, তে দেখবা আমার থাকি খারাপ আর কেউ অইতো নায়। আমি তুমারে ফালাই একলা যাইমু, হুনো নি? আচ্ছা, যাইওগি যুদি না পারি। কত বায় কত কাম, হে? ইবায় মুরগর ফার্ম, ইবায় গরুর ফার্ম, ইবায় মাছর ফিশারি। কুনবায় যাইতায়? বড় যন্ত্রণাত আছি। কিতা বা, শরবত আলী, আছো নি বালা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর তুমার? খবর আর কিতা? অউ যে আমার মাছর ফিশারি, এরপরে গরুর ফার্ম, মুরগর ফার্ম, ইতা লইয়া বড় যন্ত্রণাত আছি। অতটা খেয়াল কেমনে রাখতাম? কেনে বা যন্ত্রণা করো? মানুষ একটগু রাখো না কেনে, তো যন্ত্রণা কমবো। চেয়ারম্যান সাব, অউ যে কইরা রাখতাম, কিগুরে রাখতাম? কুনুগুরে তো বিশ্বাস নাই। বিশ্বাসর বাপ মরি গেছে, বুঝছইন নি? বুঝছি রে বা, তারপরে তো একজন বিশ্বাসী মানুষ রাখা লাগে, আর না অত বড় প্রজেক্ট সামলাইবায় কিলান? আর আমি যেন উপজেলা থাকি যেন তুমারে ফিশারির বরাদ্দ আনিয়া দিলাম, ইগু কিতা করলায়? জি অয় চেয়ারম্যান সাব, অউ যন্ত্রণায় তো আছি। অউ যে কইছইন বরাদ্দ দিছইন, ইতা যুদি ঠিকঠাক মতো খেয়াল না রাখতে পারি, তে তো চুর বনি যাইমু। কারণ শরবত আলী তো কুনু সময় ই কাজ করছইন না, ইখান আপনেও জানইন। অউ কারণে আমি সব কাজো একটু নজর রাখি বেশি, নিজে খেয়াল রাখি বেশি। অউ একটু যন্ত্রণা, আর কিচ্ছু নায়। চাচা, আমার কাছে এগু মানুষ আছে, আপনে যুদি কইন, তে আমি আপনারে আনিয়া দিতাম পারমু। না বেটা ভাতিজা, আমার মানুষ লাগতো নায়, আমি একলাউ 100। যেহেতু দেখরাম আমি, একটু কষ্ট করি দেখিলিমু নে, কিতা আর করমু, কিতা কইন চেয়ারম্যান সাব? অউ এর লাগিউ রে বা তুমি খালি যন্ত্রণা করো, মানুষ এগু রাখিলিলে তো তুমার সমস্যার সমাধান অইযায়। সমস্যা সমাধান তো অয়, ঠিক আছে, কিতা করবা, যেহেতু একলা মানুষ, আর দেখি না, একটু কষ্ট করি দেখি, টেকা পয়সারও দরকার না নি? তুমি একটা কঞ্জুস মানুষ মিয়া, আমি ছোটবেলা থাকিউ দেখি আইরাম, তুমি একটা কঞ্জুস মানুষ। কঞ্জুসি না করলে টেকা পয়সা দলা করমু কেমনে চেয়ারম্যান সাব? আপনে তো কঞ্জুসি করইন না, ঠিক আছে, অউ কারণে টেকা পয়সা থাকে না, মাইনষরে তো খালি দেইন। কারে বুঝাইতায়? কে কার বুঝে রে বাবা কথা। চেয়ারম্যান সাব, এর আগে তো এগু রাখছিলাম, বুঝছইন নি? হে আমার মাছও চুরি করিয়া গেছেগি, অউ কারণে আর বিশ্বাস করি না। অউ যে কইছি, বিশ্বাসর বাপ মরি গেছে। চাচা, সব মানুষ তো সমান নায়, আমার কাছে খুব ভালা মানুষ আছে, আপনে যুদি কইন তে আমি আনিয়া দিমু নে। এই, মাতিস না, তারে দিয়া অইতো নায়, বুঝছো নি? হে অউলা ঝামেলা করবো, সমস্যা করবো, কষ্ট করবো, করি অলাউ চলবো, ইগুর খাইছলতউ অলান। চেয়ারম্যান সাব, আচ্ছা, আর বাদ দেউক্কা, তে আর যাইগি, আর আপনে কই যাইতা আছলা, যাউক্কা গি। ও, আমি ইউনিয়ন পরিষদো যাইতাম রে বা। ও। তুই কই যাইতে, বাজারো? ও, বাজারো যাইতাম। ও, যা, যা, তোর, হায় রে হায়। চিল্লাইয়া গাউ দলা করি ফালাই দিবো। মানুষ এগু বালা মানুষ রাখতো না, কিগুরে বালা মানুষ দিতা? কেউ তো বালা না। আটো, আটো। এরে, হুনরে নি? কিতা? ঘরো তো কিচ্ছু নাই, কিতা রানতাম, বাজার টাজার কিচ্ছু নাই। বাজার সদার নাই, নাই। কিতা করতাম, কাম কাজ তো নাই। আচ্ছা, দেখি আমি একটা ব্যবস্থা কররাম। ই সবতা তো বুঝরাম, খাইতে তো অইবো, কিতা করবায়? ঘরো একবারেও কিচ্ছু নাই, নানি, ডাইল চাইল তো কিচ্ছু নাই একবারে। আচ্ছা, দেখি আমি একটা ব্যবস্থা কররাম। আচ্ছা, যাও, দেখো কুনু কাম কাজ পাওনি। কিতা করতাম, কুনু কাম কাজ নাই। আচ্ছা, দেখি একটা কাম কাজর ব্যবস্থা করি। কিতা বেটা, আস্তা গাঁও আটিলিলে, একটা বাচ্চা তো কইয়া পাইলে না। হউ বাচ্চাটার লিডার। খাও, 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 খাও। আব্বু, বাবা, তুমার নাম কিতা বাবা? সলকে রেখা খাইলা বাবা। বাবা, বাবা, তুমার আব্বুর নাম কিতা? তুমার নাম কিতা বাবা? মামুন। সলকে খাও বাবা। আমরা তুমার আব্বুর বন্ধু বা। আর লম্বা করিও না, বাচ্চারা লইলাও। এই আমরা লইয়া। ও বা বাবা, তুমার আব্বু কইছে আমরার লগে যাইতা। আব্বা কানো? অউ দোকানো। চলো আব্বু। বউরে কইয়া আইলাম, একটু কাম কাজর ব্যবস্থা করি। ঘরো বাজার সদা কিচ্ছু নাই কইলো। কিতার থাকি যে কিতা করতাম, কাম কাজ নাই, দেশো অলা আকাল পড়া পড়ছে। রুবেল ভাই। ও ভাই। কিতা খবর ভাই, বালা নি? ও ভাই, বালা আছি। বও ভাই। ভাই, আইছলাম তোমার ধারো একটা দরকারে। ভাই, কিতা লাগি, কিতা দরকারে আইছো? ভাই, আইছলাম, ঘটনা অইলো আমার শালির বিয়া লাগছে, বুঝছো নি? এখন বউয়ে তো খুব বেশি চাপ দিতাছে, যাইতো বিয়াত। বর্তমানে আমার আতো টেকা পয়সা নাই, আমার গাড়িও নষ্ট অইয়া ওয়ার্কশপো ফালাইল। এখন আইছলাম ভাই, তুমি আমারে 5000টা টেকা দিতা পারবা নি? তোমারে মাসখানেক বাদে দিলাইমুনে। ভাই, শখ করিয়া বিয়া করছিলাম ভাই, এখন ঘর থাকি দিছে আলাদা করিয়া। আইজ 3 দিন ধরিয়া ঘরো ঠিক মতো বাজারও নিতাম পাররাম না। আজকে এখন বারোই আইছি, বউয়ে কইয়া দিছে একটা বাজারও ঘরো নাই। মানে আমি তোমারে কিলা সাহায্য করতাম রে ভাই? এ কিতা কও, তুমি অত অভাবী নি ভাই? আমি আরো তোমার ভরসা করি আইলাম। আপনে আমার ভরসায় আইছইন, আমিও বিয়া করিয়া কিজাত বিপদো পড়ছি, ঘর থাকি আমারে দিলাইছইন আগলা করিয়া। এখন আমিও আমার ঘরো ঠিক মতো বাজার নিতাম পারি না ভাই, আর আপনে আমার ভরসা করিয়া আইছইন। হাছাও নি ভাই, তুমিও প্রবলেমো আছো? ইয়া আল্লাহ রে ভাই, কিতা কইতাম, আমার তো বউ আমারে সাতাইলা। তার এক কাম করি ভাই, তুমিও যখন সমস্যা, তে আর যাইগি, দেখি অন্য কুনু বায়দি নি আল্লায় নি মিলাইয়া দে। আর যাইগি, হ্যাঁ? আচ্ছা ভাই, যাও। ওকে। যাই, নিজর চিন্তা তো নিজেও করা লাগবো। ও আল্লাহ গো, এখন আমার কিতা অইবো? আমার ফুয়ারে আস্তা গাঁও তুকাই দিছি, আমার ফুয়ারে তুকাইয়া পাইরাম না। আমি তার কাছে কিতা জবাব দিমু? ও আল্লাহ রে, আমার একটা ফুয়া, আমার ফুয়া কই গেছে? এখন আমি তার কাছে কিতা জবাব দিমু? এরে গো, আমার ফুয়ারে তুকাইয়া পাইরাম না। তুমি আছো তোমার মুরগির ফার্ম লইয়া আর মাছর ফার্ম লইয়া, আমার ফুয়ারে পাইরাম না তুকাইয়া। ও কিতা কও? আমার ফুয়ারে পাইরায় না তুকাইয়া? তোমারে আমি যাইবার সময় কইছি, একটু খেয়াল রাখিও আমার ফুয়ার বায়। আমি তো থাকি মুরগর ফার্ম, গরুর ফার্ম, ওগুলা লইয়া ব্যস্ত। তোমারে বারবার কওয়ার সত্ত্বেও তুমি ও কাজটা করলায়, হ্যাঁ? ও যে তোমার কিতা মনে হয়? আমি কিতা সংসার লইয়া থাকি না নি? আমি কিতা ফুয়ার খেয়াল রাখি না নি? আমি খালি একলা ফুয়ার খেয়াল রাখতাম নি? তুমি বারবার ফুয়ার খেয়াল রাখতায়। সংসার লইয়া থাকো তো, থাকো করিও তো আজকে ফুয়াটা হারাইলো, হ্যাঁ? কই গেল ফুয়াটা? তুকাইছো নি? তুকাইছো নি? ওই আস্তা গাঁও তুকাই দিছি, মানুষ দিয়া তুকাইছি, আমার ফুয়া পাইরাম না। ইয়াল্লা, ও কিতা কও? কিতা করতাম গো? আমার একমাত্র ফুয়া, যদি আমার ফুয়ার কিচ্ছু অয়, তাইলে আমার ঘরো তোমার জাগা নাই, কইয়া দিলাম। জ্বালা মাত্রা লাগে তোমার একলা ফুয়া। তার স্কুল ছুটি অইছে 1টার সময়, এখন বাজে 3টা, এখনো আইছে না। ও কুলসুমা খালার বাড়ি দেখছো নি? সবার বাড়ি তুকাই লিছি, কেউর বাড়ি নাই। আর ওই যে বিলকিসর মা? ইয়াল্লা, আমি ঘর কিতা বাকি রাখছি নি, সারা গাঁও তুকাই লিছি, তন্ন তন্ন খুঁজিয়া। তো করিমুন্নেছা। তোমারে আমি 100 বার কইছি, বলে তুমি স্কুল থাকি তার ছুটি খান্তা দিলে তুমি লইয়া আইও। তুমি আমার কথা হুনো না, তুমি জামাল ভাইর বাড়ি দেখছো নি? জামাল ভাইর বাড়ি? জামাল ভাইর বাড়ি দেখছো নি? দেখো যে মিজাজটা যে গরম করো, আমি সারা গাঁও তুকাই লিছি, তোমারে কিতা কইরাম, তোমার কানে দি ঢুকের না নি? দেখো চাইন বা, যদি বুঝতাম জামাল ভাইর বাড়িত গেছে, তাইলে নি এক কথা আছলো, ইনো গেছে না। আচ্ছা, তে কিতা করমু? এরে, মাত তো লম্বা করিও না, যাও তুকাও গিয়া, আমার ফুয়ার যদি কুন্তা অয় না নি, তোমারে আমি একবার মার্ডার করিলিমু, কইয়া দিলাম। তুমি করতায় কিতা? তুমি করতায় কিতা? আমার ফুয়ার যদি কিচ্ছু অয়, তে তো তোমারে আমার বাড়িত জাগা দিতাম নায় গো। কথাটা যেন মনে থাকে কিন্তু, কইয়া দিলাম। এরে পরের কাম পরে তুকাইবা, আগে আমার বাইচ্চা তুকাই আনো। ও যাইরাম, যাইরাম, আর যদি আমার ফুয়ারে পাই না তুকাইয়া, তাইলে গো, তাইলে তোমার খবর আছে। দেখি, জামাল ভাইর বাড়িত আরোকবার তুকাইয়া দেখি, কই গেল? আরে বা, আমার একটা ফুয়া, আমার ফুয়া কিতা অইলো? আমার ফুয়ারে তুকাইয়া পাইরাম না, আমার একটা ফুয়া, আল্লাহ গো। সারা গাঁও তুকাই লিছি তন্ন তন্ন করি, আমার ফুয়ার খুঁজ নাই। দেখতে অইবো। ইয়াল্লা, আমার ফুয়ারে তো পাইরাম না, এখন কিতা করতাম? ওই বেটা, একটু খেয়াল করে রাখ, মানুষ গরিব আছে নি বেটা, বাচ্চা দিলে যাইতাম আমরা, মানুষ খেয়াল করে রাখ। এই, শরবত আলী ভাইর ফুয়া না নি? আপনার ভাতিজা। ভাতিজা? শরবত আলী ভাইর বন্ধু। শরবত আলী ভাইর বন্ধু, আমি আপনারারে চিনি না। আপনারে তো আমরা দেখলাম এখন। এই ভাতিজা লামো, আপনার বাড়ি কোন জাগাত? আমরা তো আপনার ও জয়ন্তার বাড়ি। জয়ন্তা বাড়ি? ইয়া। তারে লইয়া আপনে কই যাইরা? ও তার বাপে কইছে লইয়া যাইতাম আপনার স্কুল থাকি বাসাত। তার বাপরে না আমি থইয়া আইলাম অনো। ভাই সাহেব, তান আব্বায় কইছে লইয়া যাইবার লাগি। না, না, তার মা কইছে নিতাম। না, বেটা, তান আব্বায় কইছে। না, না, তার মা, মা কইছে। বুঝলাম না, আপনে কইরা মায় পাঠাইছইন আর এইন কইরা বাপ পাঠাইছইন। আসলে আপনারার পরিচয় কিতা, সত্যি কইরা কউক্কা, না আপনারা ছেলে ধরা? না, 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 ভাই সাহেব, তার বাপে পাঠাইছে, আমরা লইয়া যাইবার লাগি ভাই সাহেব। বাপে পাঠাইছে, মিছা কথা কইন নি, আপনারারে তো আমি এই এলাকাত জীবনেও দেখছি না, না আপনারা ছেলে ধরা? জি না ভাই সাহেব, ছেলে ধরা। ইয়া আল্লাহ, ওই, গাঁওর মানুষ কই রে? দেখছো নি ভাতিজা? আন্তাজি মান্তাজি যেছে চকলেট এখান দিলাইলো, আর চকলেটে লাগি গেলাগি। অখন যদি তুমারে ধরি নিয়া বেচিলাইতো, আইও। বাবা, ইউনিয়নর খবর লইরা। আমার ফুয়া হারাই গেছে। এ শরবত আলী, ই কিতা অইছে? তুই অত পেরেশানি অইয়া কই যাস? চেয়ারম্যান সাব, আমার ফুয়া হারাই গেছে। বাড়িত গেছি, বাড়িত গিয়া দেখি আমার বউয়ে কান্দের। জিকাইলাম, "কিতা অইছে?" কয়, "আমার ফুয়ারে বিলি স্কুল থাকি যে টাইমে আইতো, ই টাইমে আইছে না।" সারা গাঁও তুকাইলিছে, জামাল ভাইর বাড়ি, ও কুলসুমর বাড়ি, ফুলবানুর বাড়ি, সারা বাড়ি তুকাইলিছে, আমার ফুয়ারে পাইরাম না তুকাইয়া। ইন্না লিল্লাহ, মাইকিং করাইছস নি তে? এখনো করাইছি না, আমি তো মাত্র বারাইছি তুকানির। ই কিতা বে? আমার ইউনিয়নো ই কিতা? চেয়ারম্যান সাব, একটা ব্যবস্থা করউক্কা, আমার একমাত্র ফুয়া, আমার একমাত্র ফুয়া রে বা চেয়ারম্যান সাব। এই পুলিশরে খবর দিছস নি, পুলিশরে? কিচ্ছু খবর দিছি না, আমি তো মাত্র বারাইলাম চেয়ারম্যান সাব। ই কিতা? আত্মীয় স্বজনর বাড়ি খোঁজ খবর লইছো নি? সব জাগা খোঁজ খবর লইলিছি, জামাল ভাইর বাড়ি, ফুলবানু, কুলসুমা, হকলর বাড়ি খোঁজ খবর লইলিছে, কেউ কুনু জাগাত নাই। ও কিতা কস? তুই তোর আত্মীয় স্বজনর বাড়িত তুকাইলিছস, তুই পাইছস না। এই তুই তড়াতড়ি আইনর আশ্রয় ল, আইনর আশ্রয় ল। চেয়ারম্যান সাব, আমার এখন মাথা ঠিক নাই, আমি কিতা করতাম? আপনে একটা ব্যবস্থা করউক্কা। চাচা, আপনার ফুয়ার ফটো উটো আছে নি? থাকলে দেউক্কা আমারে, আমি ফেসবুকো ছাড়ি, বিজ্ঞপ্তি দিমু, হারানির বিজ্ঞপ্তি। ওরে বাবা রে, আমি তো কইলাম আমার মাথাও তো ঠিক নাই, মোবাইলও আনছি না। ও চেয়ারম্যান সাব, আপনে একটা ব্যবস্থা করইন না। বুঝছি বা, ব্যবস্থা তো করতে অইলে হে তো সুন্দর কইছে। ফটো একটা থাকলে, ঘরো আছে নি ফটো? ঘরো তো ছবি আছে। ছবি থাকলে আইজকাইল ফেসবুক অইলো ভাইরালর যুগ। ফেসবুকো ছাড়লেও কেউর না কেউর চকুত পড়ি যিতো পারে। আর আইনর আশ্রয় লইতে অইবো। আমি দেখি পুলিশর লগে মাতি ব্যাপারটা, মাতিয়া যো করি। আর তুমি অখন আর কুনানো যাইবা অখন তুকানি? আচ্ছা চেয়ারম্যান সাব, পুলিশর লগে মাতবা ঠিক আছে, এখন একটু বারাই, আমার লগে আউক্কা আপনারা, দেখি একটু তুকাইয়া দেখি নি পাইলাই। আউক্কা। জি, চাচা, আমরা আও, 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 লগে আও, লগে আও। আও, আও, আও। ওরে বাবা রে, ও তো, ও তো আমার ফুয়া। তুমি কই আছলায় রে বাবা? ও তো ফুয়া পাইছে, ফুয়া পাইছে। আমার ফুয়া পাইছে। তোমার ফুয়া। ইয়াল্লা। হুনো বা শরবত ভাই, আমি আইরাম রাস্তা বায়, দেখি তারে দুই বেটায় তারে লইয়া যারগি কুলো করিয়া। আমি জিগাইলাম, "ভাই, তারে লইয়া কই যাও?" কয়, "তার বাপে কইলো, তুমি বলে তারারে কইছো তারে লইয়া যাইবার লাগি।" আমার সন্দেহ আইছে। যেমনে আমি কইছি, "তুমরার ছেলে ধরা নি", উঠিয়া দৌড় মারি দিছে। ও তারে বুঝাইতে বুঝাইতে ইতারে চিনছো নি বা? ইতারে চিনছো নি? চিনছি না, জিগাইলাম বাড়ি কুনানো, আন্দু কুন জাগা, আর কুন জাগার নাম কইয়া দিলাইছে আমারে। চেয়ারম্যান সাব। দেখরায় নি? চেয়ারম্যান সাব, দেখরা নি? অয়। আমরার গাঁওর মধ্যে না, না। ছেলে ধরা বাড়ি গেছে, হ্যাঁ? আমরার গ্রাম পুলিশে কিতা করে? গ্রাম পুলিশে কিতা আঙ্গুল ছোয় নি ইউনিয়নর মাঝে? গ্রাম পুলিশর তো দায়িত্ব আছে। আপনে ইটা ব্যবস্থা নেউক্কা। আপনে আমরার গাঁওত তো আরো বাইচ্চাইন আছে, ই বাইচ্চাইনগুলা এসে থাকতো নায়, তারা ছেলে ধরারা ধরি লই যাইবোগি। আমি অতি সত্বর ই ব্যাপারটা লইয়া ওসি সাবর লগে বইমু, বইয়া ইটার একটা যেলান শক্ত পদক্ষেপ অয়, যেলা নিরাপদে বাইচ্চাইন স্কুলো যাইতে পারে, ই ব্যাপারটা নিয়া আমি মাতমু। আচ্ছা ভাই, ভাই সাব, আমার ফুয়ারে আপনে পাইছইন, আমি যে আপনারে কিতা কইয়া ধন্যবাদ দিতাম, ধন্যবাদ দেওয়ারও ভাষা নাই। ভাই সাব, ভাই সাব, আপনে কিতা করইন ভাই সাব? আমি তো ভাই সাব গাড়ি চালাইতাম, বর্তমানে আমার গাড়ি নষ্ট, অউ হিসাবে অখন বেকার আছি। বেকার আছইন? অয়, অয়। ও চেয়ারম্যান সাব। ওবা শরবত আলী, তুমি যে কও খালি মানুষরে বিশ্বাস করো না, আইজ দেখছো নি, ই বেচারায় তুমার বাইচ্চাটারে তুমার কুলো আনিয়া ফিরাইয়া দিছে। বিশ্বাসী মানুষ তো এরাউ। চেয়ারম্যান সাব, আসলে আমি অতদিন মানুষরে বিশ্বাস করছি না, সব সময় কইতাম বিশ্বাসর বাপ মরি গেছে, আইজকে আমার চউখ খুলি গেছে। ভাই সাবে আমার বাইচ্চাটারে পাইয়া আমার বাইচ্চাটারে আমার বুকো ফিরাইয়া দিছইন। আমি যে কিতা কইয়া ভাই সাবরে ধন্যবাদ দিতাম, ইটা আমার ভাষা নাই। তবে হ্যাঁ, আমি আইজকের পরে বুঝছি, আর কুনু সময় ভুল অইতো নায়। আর ভাই সাবরেও আমার ফরমো একটা কাজ দিমু, আমার ফার্মো দেখাশোনার কাজ দিমু। ওবা চাচা, বেচারা বালা মানুষ দেখি আজকে আপনার ফুয়ারে ফিরাইয়া নিছে, আপনে তানরে আজকে পুরস্কার দেউক্কা। ভাই সাব রে বা, পুরস্কারর দরকার নাই। ভাই সাবে তো কইছইন আমারে কাম একটা দিবা, আর আমি বর্তমানে বেকার। ভাই সাবর ইখানো আমি কাম করমু, ওটাই আমার পুরস্কার, আমার আর কুন্তা লাগতো না। আর বাইচ্চাও তো সবার বাইচ্চা সমান, আজকে আমার বাইচ্চা অইলে তো আমি ইয়া করলাম না, বাইচ্চার কুনু ইয়া না। আসলে আমি একটা কামও তুকাইরাম, তাইন যখন আমারে কাম দিবা আমি এতে খুশি। ওবা শরবত, ভাই বড় বালা মানুষ, তানে লইয়া বাড়িত যাও, বাইচ্চা লইয়া বাড়িত যাও, বাইচ্চার মাইনু বার সারবা। জি ভাই সাব। আও, আও। আমার বাড়িত আইউক্কা। আর চাইরটা খাইলিবা ডাইল ভাত আমার বাড়িত। আইউক্কা ভাই সাব। আও, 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 আও। আও। বাবারে আও। আমার ফুয়ারে এখনো আমি পাইছি না। তাইন কই গেছইন, এখনো আমার ফুয়ারে লইয়া আইছইন না। আমার চিন্তায় বালা লাগে না, আমার একটা মাত্র ফুয়া। আমার আর ফুয়া আছে নি? আমার 10-12গো ফুয়া আছে। ও সুমনা, অনু, অনু আমার ফুয়া। ও বাবা, পাইলিছি তারে। কই আছলা বাবা, হি? ও বাবা, ও বাবা, তুমি কই আছলা, হি? এরে তুমি কই পাইছো তারে? ও তো, আমি রাস্তাত যাওয়ার সময় চেয়ারম্যান সাবে আমারে পাইলিছইন। আর চেয়ারম্যান সাবরে লইয়া যখন যাইরাম, ও ভাই সাবে, ও ভাই সাবে আমার ফুয়া গুতারে পাইছইন। হাছা নি? ও। আপনার ফুয়ারে দুই বেটায় ধরে নিতো কে আছিল। হাছা নি, ইটা কিতা মাত? আমি তারে বাঁচাই আনছি। ভাই সাব, আপনারে আমি কিলা যে, মানে কিলা যে ইয়ো জানাইতাম আমি, মানে ভাষা না। সাবধান অউক্কা, বাইচ্চা কাইচ্চা পথো চললে খেয়াল রাখবা, বুঝছো? আমি তারে কইছি, কইছি, বারে যখন তুমি থাকো, তুমি তারে খেয়াল করি আনিও স্কুল থাকি। আমি তো আর বারে যাইতাম পারি না। ও সুমনা। তাই আমার কথা হুনইন না। আচ্ছা রে গো, বাদ দেও ইতা। এখন আমার বাইচ্চাটারে যেহেতু ভাই সাবে পাইছইন, আমি তো আমার ওই যে ফার্ম টার্ম যে দেখাশোনার লাগি একজন মানুষ তুকাইছলাম, বিশ্বস্ত মানুষ তুকাইছলাম। ও তানরে কইছি, যেহেতু তাইন চাকরি তুকাইরা, ও ভাই সাবরে কইলাম আমার ফার্মো থাকি যাউক্কা, আর আমার ফার্ম টার্ম দেখা সাক্ষাৎ করবা। যেহেতু বিশ্বস্ত একজন মানুষ পাইছি, কিতা কও? অয়, অয়, অখানই ভালা অইবো। তাইন যখন কাজ করতে চাইরা, আমরারেও কাজো লাগাই দেও তুমি। আচ্ছা। আমি আপনার কাম করমু, আর আপনে আপনার ফুয়ার খেয়াল রাখবা। জি আচ্ছা, তুমারেও কইয়া দিলাম, আইজকর পর থাকি বাচ্চাইন্তরে খেয়াল রাখবায়, খেয়াল নজর রাখবায়। বারবার তুমারে তো একই কথা কই, তুমি আমার কথা হুনো না। আইজকে যে ঘটনা ঘটছে, আমরার বাচ্চারে আর পাইলাম না নে, খালি একমাত্র ভাইসাবর কারণে পাইছি। কথা যেন মনে থাকে তুমার। তে আর কিতা করতাম, যাইতাম গি নি আমি? আচ্ছা ভাইসাব, তে কালকে আপনে ঠিক সকাল 10টার সময় আইবা, আইলে আমার ফার্মটা দেখাইলিমুনে আপনারে। আচ্ছা, তে আর যাইরাম গি, হ্যাঁ? আচ্ছা ভাইসাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চলো, আও ঘরো। তুমি সবসময় খেয়াল নজর রাখবায়। কালকর পর থাকি যেন আর কুনু ইয়ে না অয়। অউ কইয়া দিলাম তুমারে। যাও বাবা, ঘরো যাও। যাও। কিতা বা রুবেল ভাই? ও জালাল ভাই। কিতা খবর, ভালা আছো নি? ভালা আছি ভাই। অনো কিতা করো? জালাল ভাই, কয়দিন আগে আইলায় ভাই আমার গেছে টেকার লাগিন, আর অখন গাড়ি লইয়া, বউ লইয়া, ইতা কই পাইলায় ভাই? কই পাইছি নি কও? ঘটনা অইলো ভাই, আমি একজনের উপকার করছিলাম। উপকার করার বাদে তাইন আমারে উপহার হিসাবে মোটরসাইকেল ওটা দিছে, চাকরি উকরি দিছে। আর অউ বউ লইয়া যাইরাম হউর বাড়িত, আমার শালির বিয়া, দাওয়াতো। উপকার করছো? কার উপকার করছো ভাই? শরবত আলী ভাই আছে না নি? অউ তাইনর ফুয়ারে ধরি লই যাইতো আছলো ছেলে ধরা অকলতে, আর ভাগ্যক্রমে আমার সামনে পড়ি গেছে, অউ আমি তারে বাঁচাইছলাম। তাইন বিশ্বাস করিয়া তাইনর যে ফার্ম আছে না নি, ফার্মর দায়িত্ব আমারে দিছে, আর মোটরসাইকেল অখান কিনিয়া দিছে। এখন তাইন কইছইন তাইনর লগে সবসময় থাকতাম, তাইনর ইখানোই আছি, মোটামুটি এখন ভালাউ চলরাম ভাই, দোয়া কইরো। ও, উপকার করছো না নি? এরলাগি নু উপহারগুলান পাইছো না নি? অয় ভাই, তুমিও উপকার কইরো মানুষরে, বুঝছো নি? উপকার করলে আল্লায় তুমার অইলান উপহার দিতো পারে। আচ্ছা ভাই, দেখি আমি তোর উপকার করমু নে। আচ্ছা, যাই গি ভাই, হউর বাড়ি যাইতাম, শালির আবার বিয়া, দাওয়াতো। আচ্ছা তো ভাই, ভালা আছো। ও ভাই, বা, কাম আছিল না, অখন এমন এখান কাম দিল, ইখান সারা পরিষ্কার করতাম, অখন ইখান সারা পরিষ্কার করতাম কিলাখান, লগে কাছি উছিও নাই। বাইত গিয়া কাছিও আনা লাগবো। সালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভাইসাব, আপনারে তো চিনলাম না। আমরা ই গাঁওত নয়া আইছি রে বা ভাই, আমরারে চিনতায় না, খুব বিপদো পড়িয়া আইছি রে বা ভাই। বিপদো পড়িয়া আইছইন? কার গেছে আইছইন আপনে? আইছলাম রে ভাই আমার এক আত্মীয়র বাড়িত। অখন আইয়া তারা ই তনে গেছে গিয়া, তারা বাড়ি ঘর ছাড়ি এই এলাকাত থাকে না। অখন আমি কিতা করতাম রে ভাই? ভাইসাব, বিপদো পড়িয়া আইছইন, তে অখন আমি কিতা করতাম পারি ভাইসাব? ভাই রে বা, আমরারে আজকে রাতকে এখান থাকবার খালি একটুতা জাগা দেউক্কা রে বা, আমরা খুব বিপদো পড়ছি তো, বুঝরাও তো। আমরা রাইত পাইলেও আমরা কালকে যাইমুগি বাড়ি। যেহেতু জালাল ভাই কইছইন মানুষর উপকার করতাম, তে উপকারটা করিলাই। ভাইসাব, মানুষ তো মানুষর লাগি নু। চলউক্কা, আজকে আমার বাড়িত কষ্ট করি রই যাইবা নে। আচ্ছা ভাই, খুব একটা উপকার অইবো ভাই, আমরারে একটা রাইত জাগা ধরাও ভাই। তে আর ভাই, চলো ভাই, তে বাসায় যাই। জি ভাই, আইও। আইও, আইও ভাই, জি। আইও। কেয়া? ও কেয়া? কি? অউ দুই ভাই বিপদো পড়ছে। আজকে রাইতখান তো আমরার বাসাত থাকবা তারা। ও কিতা কইরা? তুমি চিনো না জানো না, কারে লইয়া আইছো? কেয়া? অউ দুই ভাই বিপদো পড়ছইন, বুঝছো না নি? আর মানুষ তো মানুষর লাগি নু। রাইতখান খালি তারা রইবা, এরপর তো তারা কাইল সকালে উঠিয়াউ যাইবা গিয়া। আমি জানি না, তুমার যেটা ইচ্ছা ওটা করো, আমি কিচ্ছু জানি না। ভাবি, আজকে রাইতখানউ আমরা থাকমু, আমরারে একটু থাকার জাগা দেউক্কা, আপনারার উপকার অইবো। এরে, থাকি যাউক আজকে রাইত, মানুষ তো মানষর লাগি নু, থাকি যাউক আজকে রাইত তারা। এরে, ইতা আমি জানি না, তুমার যেটা ইচ্ছা ওটা করো গিয়া যাও, আমি জানি না। এর কথা কিছু মনো লইবা না। না ভাইসাব। এই তো ঘুরাই। জি। কেয়া? ও কেয়া? কি? হ্যাঁ। মেহমানরে চা নাস্তা কিছু দিছো নি? মেহমান তো ঘুমো। আচ্ছা, তুমি আত পাও ধুইয়াও, এক লগে খাইলাইবা চা নাস্তা। আচ্ছা, তে তুমি গিয়া ডাক দেও, আর আমি মুখ আত ধুই আইরাম। আচ্ছা, তো যাও। ইয়াল্লা গো, আমার সবতা নিছে গি, আল্লাহ গো, আমার সোনা গয়না সবতা নিছে গি। কিতা অইছে? কিতা অইছে? আমার সোনা গয়না সবতা নিছে গি, আমার ড্রয়ার ভাঙ্গি লাইছে, আল্লাহ গো। হে, মেহমান কই? মেহমান কই? তুমারে কইছলাম তারারে জাগা দিতা না, তারা আমার সোনা গয়না সবতা নিছে। ইয়া আল্লাহ গো, আমি তারার উপকার করলাম আর তারা আমার বুলি অলা ক্ষতি করলো। আমি ইতা কিছু জানি না, তুমি আমার সোনা গয়না সবতা আনিয়া দিবা। ইয়া আল্লাহ, আমি তারার উপকার করলাম আর তারা বুঝি আমার অলা ক্ষতি করি গেল। বিষয়টা তো জালাল ভাইরে কওয়া লাগবো। হ্যাঁ ভাই, ওই যে মাছের খানি যে ফাটাইবার কথা আছলো, ওগুন ফাটাইছলা নি? ওই তাড়াতাড়ি একটু ফাটাই দিলাউক্কা, বুঝছইন নি? আচ্ছা তে। জালাল ভাই। ও জালাল ভাই। হ্যাঁ। ভাই, আমার তো সব শেষ, সর্বনাশ অই গেছে ভাই আমার। কিতা অইছে ভাই? ভাই, তুমি যে কইছলা মানষর উপকার করতাম ভাই, আমি একজনর উপকার করছিলাম ভাই। হে তো আমার আস্তা ঘর শূন্য করি সবতা লইয়া গেছে গি ভাই আমার। উপকার করছো? অয়। কারে উপকার করছো? অউ তো আমরার গ্রামো একটা অচিন মানুষ আইছলো, আইয়া কইলো বিপদো পড়ি গেছে। অউ আমি রাইত খান্তা ভাই তারারে ঠাই দিছলাম আমার বাড়িত। তখন সকালে উঠিয়া দেখি আমার আস্তা ঘর শূন্য, আমার বউর গয়না গাটি যেগুন আছলো, বিয়াত পাইছলো, সব লইয়া গেছে গি ভাই, আমার আস্তা ঘর খালি। হায় হায় হায়, তে তুমি তারারে চিনো নি? চিনি না ভাই, তারা কইছে তারা অউ গাঁও তারার এক আত্মীয়র গেছে আইছে, তারার আত্মীয় নাই। তুমার অউ কথা মনো পড়ছিল আমার, তুমি যে কইছলা মানষর উপকার কর, আমি হউকটা মনো করি তারার উপকার করছিলাম ভাই, আর তারা আমার অউ সর্বনাশ করিয়া গেলো গি ভাই। বুঝছি রে বাবাই, মেইন কথা অইলো আমি তো তুমারে ইলান কইছি না, আমি উপকার করতে গেলে তুমি বুঝিয়া উপকার করতে অইবায়। তুমি তারারে চিনো না, হুনো না, কিচ্ছু জানো না, তুমার ঘরো তারারে জাগা দিলাইছো, তারা তো চুরি করবোই। উপকার করলে বুঝিয়া উপকার করা লাগবো। ভাই, মানুষ মানুষর লাগি মনো কইরা ভাই আমি উপকার করছিলাম ভাই। তুমি ভুল করছো। সবসময় উপকার করার আগে চিন্তা করবায় যে আমি যে তারে উপকার করতাছি, আমার কিতা ইটা উপকার অইবো নি না লাস্টে অপকার অইবো? ভাই, আমরা অখন কিলা চিনতাম যে কারে উপকার করতাম আর কারে উপকার করতাম না ভাই, কউক্কা চাই। দেখলাম বালা সুন্দর সান্দর মানুষ, তারা আইলো, বালা মাতলো ভাই, অউ সেনা মায়া লাগছে করি আমি তারার উপকার করছি ভাই। যেটাই অউক ভাই, তুমি আসলে বাজে মানুষের পাল্লাত পড়ি গেছো, বুঝছো নি? বালা মানুষের উপকার করলে অবশ্যই তুমি উপহার পাইলায় না। দেখো না, আমি উপকার কইরা উপহার পাইছি। যাই হোক, জীবনে ভুল করিলাইছো, আর কিচ্ছু করার নাই। তবে একটা জিনিস কই, উপকার করলে বুঝিয়া উপকার কইরো, আন্দু চান্দু উপকার করলে পরে লাত খাইবা। কথায় আছে না নি, উপকারের গারো লাত। ভাই, ও তুমি লাত কথাটা ঠিক ভাই, আমি উপকার করছি, আমি অখন গারো লাত্তি খাইছি ভাই। আর কিতা করবায়, সবুর করিলাও। এর লেগা কইছে যে উপকার করলে বুঝিয়া উপকার করো।